ফতোয়া কি? ফুয়ার উঅর মা বাপ নারাজ অই যদি মারা যা, এই ফুয়া যদি কবরর ফারত্তু মা বাপরে রাজি গইত্তো চায়, দুনিয়া নারাজ অইয়ে দে ইয়ান যদি রাজি গরি ফেলাইতো চায়, তে কিতাবত লেখে দে, أن يرضيهما بثلاثة أشياء। তিন্নান হাজর মাধ্যমে মা বাপরে কবরর মাঝে রাজি গরন সম্ভব। সুবহানাল্লাহ হন। 1 নম্বর, أولها, 1 নম্বর, أن يكون الولد صالحا في نفسه। ফুয়া যিবা যে মা বাপরে নারাজ গরগিল দুনিয়াত থাইতে, ফুয়া ইবা যদি কবরর ভিতর মা বাপরে রাজি গইত্তো চায়, ফইল্লা ইতাত্তুন নেককার অই যাগই ফরিবো। ইতাত্তুন কি অই যাগই ফরিবো? ইন গম গরি কিন্তু দরকারি মসলা, অনরা উড়ানি দনে নে, গম গরি খিয়াল গরন, বড় দরকারি জিনিস। ফুয়া ইবাত্তুন কি অই যাগই ফরিবো দে? এই বেরি ভালা অই যাগই ফরিবো, কি অই যাগই ফরিবো? ভালা অই যাগই ফরিবো। لأنه لا يكون, কিয়া মা বাপত্তু বরি তার হাছে প্রিয় জিনিস আর আল্লাহ রসুলর ফর আর নাই। তে ইতাত্তুন কি গরা ফরিবো কইলাম দে? ভালা অই যাগই, কি অই যাগই ফরিবো? ভালা অই যাগই ফরিবো। যে নামাজ তো ভালা অইলে কেন গরা ফরিবো? নামাজ ফরা ফরিবো, রোজা রাখা ফরিবো, হজ ফরজ অইলে হজ গরা ফরিবো, দান গরা ফরিলে দান গরিবো, প্রতিবেশীরে আদর গরিবো, হক আদায় গরিবো, এতিমর হক আদায় গরিবো, ফকিরর হক আদায় গরিবো, মসজিদ মাদ্রাসার হক আদায় গরিবো। এক কথায় নেকি হাম গইল্লে এনে মা বাপ রাজি অইবো। ফুয়ায়ে যদি ভালা অইয়েরে নেকি হাম গরা আরম্ভ গরে দে, এ মা বাপ কবরত্তু থাইয়েনে রাজি অই যাইবো। হওয়া নেই ইয়া। এক্কান, দুইয়ান বলে। এক্কান, মা বাপরে রাজি গইত্তো চাইলে কি গরা ফরিবো কবরর ভিতরে? ভালা অই যাগই ফরিবো। 2 নম্বর, أن يصل قرابتهما وأصدقاءهما। মা বাপর যেতুক্কুন আত্মীয় স্বজন আছে, মার বড় ইন্দি, বাপর বড় ইন্দি, তার মানে দাদার ইন্দি, নানার ইন্দি, যেদুন আত্মীয় স্বজন আছে, ইতারার লই ফুয়া ইবাত্তুন সুসম্পর্ক বজায় রাখা ফরিবো। আঁর মা বাপ তো আঁর উঅর নারাজ অই মারা গিয়ে। আঁর মার বইনরে, আঁর মার খালারে, আঁর মার মারে নানিরে, আঁর নানারে, আঁর মার ভাই অলরে, আঁর মার বাইনা বানি অলরে ডাকি ডাকি দঅত খাবাইয়ুম। হঅরর প্রয়োজন অইলে হঅর দিয়ুম, আঁর মার বড় উনরে হনো দুঃখ থাইলে সহযোগিতা গরিয়ুম। এন্ডিক্কা যদি সুসম্পর্ক বজায় রাইক্কে দে, টিঁয়া দি ফইসা দি ন ফাইল্লে মুখে অইলে সম্পর্ক টিকাই রাইক্কে। তো এন্ডিক্কা গইল্লে বাপর ইন্দি, মার ইন্দি, দুনো আত্মীয় স্বজন বন যদি কি গরিয়ে দে, সুসম্পর্ক ফুয়ায়ে দুনিয়াত রাইক্কে দে, মা বাপ কবরর ভিতরত্তুন ফুয়া ইবার উঅর রাজি অই যাইবো। হওয়ান অইয়ে? দুইয়ান, আর হওয়ান আছে দে ইয়া? এক্কান। 3 নম্বর অইলদে, মা বাপরে কবরর ভিতর যদি রাজি গইত্তো চাও দে, أن يستغفر لهما। মা বাপ দুনুজনল্লা ফুয়া ইবাত্তুন গুনাহ মাফ চাআ ফরিবো। ويدعو لهما। দুনুজনল্লা আল্লাহর দরবারত দোয়া গরা ফরিবো। ويتصدق عنهما। মা বাপ দুনুজনল্লা ইতে বাপর বিড়াত মার বিড়াত যতদিন আছে, ততদিন মা বাপল্লা দান সদকা গরা ফরিবো।